މިވެނި ވަރެއް މަސްތުވާތަކެތި އަތުލައިގެންފި. އެވެނި މީހަކު މަސްތުވާތަކެތީގެ މައްސަލާގަ ހައްޔަރުކޮށްފި. މަސްތުވާތަކެތި ވިއްކާ މީހަކު ބަންދުން ދޫކޮށްލައިފި. މިސްކިތެއްގެ ތެރޭގަ މަސްތުގެ ހާލަތުގަ ނިދާފަ އޮތް މީހަކު ފުލުހުންނާ ހަވާލުކޮށްފި. މިއީ ހަމަ ގައިމުވެސް އާ އަޑުތަކަކަށް ނުވާނެ. މަސްތުވާތަކެތީގެ މައްސަލަތަކަކީ އަބަދުހެން މެދު ނުކެނޑި ދެކެވޭ ވާހަކަތަކެއް. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިގެން އެތައް ޒުވާނުންނެއްގެ ކުރިމަގު ހަލާކުވެ، އެތައް އާއިލާއެއް ވަނީ ރޫޅިގެން ގޮސްފަ. އެގޮތުން ފާއިތުވި އަހަރުތަކުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މިއަހަރުގެ މިހާތަނަށް މަސްތުވާތަކެތީގެ 1800އަށް ވުރެ ގިނަ މައްސަލަ ފުލުހަށް ވަނީ ހުށައަޅާފަ. މަސްތުވާތަކެތީގެ މައްސަލަތައް އިތުރުވަނީ ސަބަބުތަކެއް ނެތިއެއްވެސް ނޫން. އެފަދަ މީހުންނަށް އެކަށީގެންވާ އަދަބު ނުދެވުމުގެ އިތުރުން އެކަންކަމަށް ހިތްވަރުދޭ މީހުން ވެސް ތިބީމަ. ގާނޫނުތަކުން ވެސް އެމީހުންނަށް އެކަށީގެންވާ އަދަބު ނުދެވޭތީ. މިއަހަރު ހުށައެޅުނު މަސްތުވާތަކެތީގެ 1822 މައްސަލާގެ ތެރެއިން ވެސް ތަހުގީގު ކޮށްފައިވަނީ އެންމެ 758 މައްސަލަ. މިހާ ހިސާބުން ރާއްޖޭގެ އެންމެ ވަރުގަދަ ސިޔާސީ ޝަހުސިއްޔަތު ކަމުގަ ގިނަ ބަޔަކު ސިފަކުރާ، ކުރީގެ ރައީސް އަދި މިހާރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު މީގެ ކުރިން ދައްކަވާފައިވާ ވާހަކަކޮޅަކަށް ބަލާލަމާ. އެއްކާރިކޮށް، ދެން އެހެން ކޮންމެ އެއްޗެއް ބުއިނަމަވެސް، މި ސަލާމަތް ކުރެވޭތޯ ބެލުމަކީ މީގަ ކޮންމެސް ކަހަލަ މިންގަނޑެއް ގޮތުގަ ބެހެއްޓުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް ހީވަނީ ދޮންމީހުން ވެއްޖިޔާ ބޯނޭ، އެމީހުން އުޅޭ ގޮތަށް އުޅެގެން ނުވާނޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑުމެން ސަލާމަތް ވެވިދާނެ. ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑުމެން ސަލާމަތް ވެވިދާނެ. ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ. އެމަނިކުފާނު ވިދާޅުވެފަ ވަނީ ދޮން މީހުންނަކީ ބޯ ބައެއް ކަމަށާ، އެމީހުން އުޅޭ ގޮތަށް އުޅެގެން ނުވާނެ ކަމަށް ގިނަ ބަޔަކަށް ހީވެފަ އޮތް ނަމަވެސް، އެމަނިކުފާނުގެ އިލްތިމާސަކީ ދޮން މީހުން އުޅޭ ގޮތަށް އުޅެގެން ސަލާމަތް ވެވިދާނެ ކަމަށް. މިއީ މަސްތުވާތަކެތި ބޭނުން ކުރުމަށް ސީދާ ހިތްވަރު ދިނުމޭ ނުދެންނެވޭނެތޯ؟ ހަމަ މިއާއެކު، ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ވެރިކަމުގަ ހުންނަވާ، މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ ޢަމަލުކުރާ ގާނޫނަށް ގެންނެވި މޮޅު ބަދަލަކަށް ބަލާލަމާ. 2017 ވަނަ އަހަރު ޖަލްސާއެއްގަ ދެއްކެވި އެ ވާހަކަކޮޅުގަ އެމަނިކުފާނު ވިދާޅުވެފައިވަނީ މަސްތުވާތަކެތި 1 ގުރާމު ގެންގުޅެނިކޮށް، އަތުލައިގަންނަ ފަރާތްތަކަކީ އެ ވިއްކާ އުޅޭ މީހުންގެ ގޮތުގަ ކަނޑައަޅާފަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، އެފަދަ ފަރާތްތައް މިނިވަން ކުރާނެ ކަމަށް. މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ އުމުރު ދުވަހުގެ ހުކުމް އައިސްފާ ތިބި ޒުވާނުން ވެސް ޕީޖީއާ ވާހަކަ ދައްކައިގެން މިނިވަން ކުރާނެ ކަމަށް. މަސްތުވާތަކެތި 1 ގްރާމް ގެންގުޅޭ ކަމަށް ވަންޏާ، އެއީ މަސްތުވާތަކެތި ވިޔަފާރި ކުރަން ގެންގުޅޭ މިންވަރުގެ އަދަދެއް ކަމަށް ކަނޑައަޅާ، އެއީ ގާނޫނުގަ، ރައްޔިތުންގެ މަޖިލީހުގަ، ރައްޔިތުންގެ މަންދޫބުން އެކަން ކަނޑައަޅުއްވާ، އެމީހެއްގެ ހުކުމަކީ އުމުރުގެ ހުކުމަކަށް ބަދަލުވެގެން ދިޔަ ދުވަސް ﷲގެ ރަޙްމަތާއެކީ މިހާރު މާޒީވެފަ މިވަނީ. އެހެންވީމަ، ގާނޫނަށް އިސްލާހު، ހާލަތަށް އަންނަ ބަދަލާ ގުޅިގެން، ގާނޫނަށް އިސްލާހު މިގެންނަން ޖެހެނީ، މިދެންނެވި ކަންކަމުގެ ފައިދާ ޒުވާނުންނަށް ހޯދާ ދިނުމަށްޓަކާ. އަދު 1 ގްރާމް އަތުގަ ހުއްޓެއްކަމަކު، އެއީކީ މަސްތުވާތަކެތި ވިޔަފާރި ކުރަން ގެންގުޅޭ ގެންގުޅުމެއް ކަމަކަށް ނުބަލާ. އަދި އަޅުގަނޑުމެން ދަންނަވާލި ފަދައިން، އިރާދަކުރެއްވިއްޔާ ﷲގެ ވާގިފުޅާއެކީ އޭޕްރީލް 1 ވަނަ މަހު އިޢުލާނުވެގެން ދާނީ، މިދެންނެވި ގޮތަށް މީގެ ކުރީގެ ގާނޫނުގެ ދަށުން 1 ގްރާމަށްވުރެން ތަންކޮޅެއް ގިނަ އަދަދުގެ މަސްތުވާތަކެތި ހުރި ޒުވާނުން އެކުދިންނަށް އުމުރުގެ ހުކުމް އައިސް ތިބި ކުދިން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ 1 އޭޕްރީލްގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލާ ވާހަކަ ދައްކައިގެން އެ ހުރިހާ ކުދިންނަކީ މިނިވަނުން ގޮތުގަ ހެދުމަކީ. މަސްތުވާތަކެއްޗަކީ ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ އެއްޗެއް ކަމުގަ ވާއިރު، 1 ގުރާމަށްވުރެ މަދު އަދަދެއްވެސް ގެންގުޅެންވީ ކީއްކުރަންތޯ؟ ރައީސް ޔާމީންގެ އެ ނިންމުމާއެކު މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ އުމުރު ދުވަހުގެ ޖަލު ހުކުމެއް ތަންފީޒު ކުރަމުންދިޔަ ގިނަ ފަރާތްތަކެއް އެނބުރި މުޖްތަމަޢުގެ ތެރެއަށް ދޫވެގެން ދިޔަ. މިހާރު ގާނޫނުގަ ވާގޮތުން އެމީހަކީ ޑްރަގް ޓްރެފިކް ކުރާ މީހެއްކަމުގަ ބެލެވޭނީ، މަސްތުވާތަކެއްޗަށް ދެވިހިފާފައިވާ މީހެއްގެ އަތުގަ 14 ގްރާމަށްވުރެ ގިނަ އަދަދަކަށް ކެނަބިސް ނުވަތަ ކެނަބިސް މިކްސެއް ނުވަތަ ކެނަބިސް ރެޒިން ހުރެއްޖެ ނަމަ. މަސްތުވާތަކެތީގެ 1 ގްރާމަށްވުރެ މަދު އަދަދަކާއެކު އަތުލައިގަންނަ ފަރާތްތަކަށް އުމުރު ދުވަހުގެ ޖަލު ހުކުމެއް އޮންނަ ގޮތަށް އޮތް އޮތުން ބަދަލުކުރުމުގަ ރައީސް ޔާމީނުގެ ނިޔަތަކީ އެކުދިން އިސްލާހުވުމުގެ ފުރުސަތު ދިނުން ކަމުގަ ވެދާނެ. ނަމަވެސް މިއީ މަސްތުވާތަކެތި ބޭނުންކޮށް އެތަކެތި ގެންގުޅޭ ފަރާތްތަކަށް ދެވުނު ބޮޑު ދުލަކަށް ނުވެދާނެބާ؟ އުމުރު ދުވަހުގެ ޖަލު ހުކުމެއް އަންނަ ކަމުގަ ވާނަމަ، މަސްތުވާތަކެތީގެ ކުޑަ މިންވަރެއް ގެންގުޅެން ވެސް އެމީހުން ޖެހިލުންވާނެ. އެހެން ނަމަވެސް ދެ ދުވަސް ފަހުން މިނިވަންވުމަކީ، އެމީހުންނަށް މަސްތުވާތަކެތީގެ މުއާމަލާތްތަކުގަ އުޅުމަށް ފަހިވެގެންދިޔަ ދޮރަކަށް ނުވާނެބާ؟